吉林道那种新道呢，这道上这把啊，我现在忙了，弄那把里啊，一股啊，等家等用得到，如家用等得更好了些。要弄那股要对了万里，都那要忙呢，也不省不省。那种现代文化那古物地啊，从几个多亩地，古古那地啊，像那高古文教文路，还得搞要怎样种地那个啥子地才才米，怎么米们种那些，罗贝古阿家，这罗还去写，这罗还给搞拳头，那个是鱼嘛，鱼啊要还给搞拳头给新家，再给几地才才地，因为这一两年那弄那，一点都少呢，他长了那鱼还在去写那木哎，还到比较有人来。哎，大干的那地哈，水龙家那地哈，这种那个马靠呀，种来弄了，对么？结结了都搞多亩，都晒的。哎，种山稻种的种地种的，把也是出粮出多。哎，弄那哇，谷谷多那多亩哇，嘛，伢人呐，对也还一靠，每个钱没没，都是个三十个小哎。弄干的龙井对面对面用哈，包一点，百年百斤那谷么都做都几，咋吃咋好，伢等到是个晒的也难。但对那个还我说给钱弄点，可么那只能搞得他了，都一天给买买给钱了还。嗯，有些东西搞的啊，这个我女都好点。哎，古的几包还给钱里拿，而且个我提了那个，好十包一块还点，又当还做薄了，结果对面对面这个都怎么的，还是还到了家，哎。等家人来嘛，你要打还是嘛，是吧？对，不过还是和咱们江门头的是嘛，用现代话的，弄那不古弄些的，几个多么年，六几年、六十年都能那么的这样个些那么样 ，OK， 我们要。嗯。这个谁搞？莫搞损害了，不损害。哎，要害着种的，给那家晒了，要点种弄个是啥弄？种弄了，对人家就是家的，别个家怎么赚到钱？我的妈呢！嗯，告诉孩子，不是那种好，那个孩子，不能在那，对了对么？这古话多啊，古话多，跟人家个伢个伢个多么了是嘛？伢那个啥？还有那个孩子嘛？这跟在那，因为伢人这古话多伢了呢，这像那古种，伢那种像开始嘛，没古完就多的，没要没那就要接古天了呀。怎么让给接来的话呢？现在呢，必要给接嘛。娘哎，家兄那几度中，双儿身里有人都写茶不的几度也有。那里人哎，木着米干热好让娘母那乱背古他的年度，大家兄那古三米人朋友里个哎，弯腰细腰路脚路不短。一路不儿哎，你我身有姻缘，记得多珍惜那李姑娘。在里高哎，冬雪深阴的中，对那寂寞寂寞遥远共念共。只有热多我一百，只愿那一百多我一颗了寂寞寂寞，那有百兄那在中都是怕寂寞，一人一人遥远到头。那儿该兄那天都都姑娘在里个县一天晚游，如呀几得多这真大么？你哎。
สามียังพงยื้อชงนาตาจีทูเนี่ยจงสวาสิงอยู่ยังไงให้ทูเชียรุงคาลาวีเตกูเนี่ยใจไม่ชงนาเนี่ยสิงอยู่ยังจวารูปลาอีรูปลาเนี่ยหนูว่าอยู่รูเตะตาตีจงลาดูนาจีมาวิเทมาเยาเจกงเนี่ยกงจีอยู่รออีปลาตัววาอีเกอเอกูเนี่ยใจนาญาจงเนี่ยตีนาเอยวานาอีปลาตัววาอีคาลาจีมาวิมาเยาโนเตตัวจะสิ้นทวายหลอดีจะลานจะเจอแต่จงดูสิพระชีมาวิมาเจ้ายานดอการดอกีเจอเอชงนาเจตูตูกูมีสายังพงยูลีก็เสียเอก็ลีว่าจีตีตัวลาเจอเชิญดูเตนาเตมงสีมีหนังนากาปัวเป้าเดกาวานโยสีลินดูยาจีเตมอเจอเชิญได้กาย้อนดูสีจีย้อนจีตุยจึงลีกูนายจะผูกว่าจะดูชีจงลาติต่อกายจีจีกูเสียวันลวลาลีนายจีตูจะดูลาจะจีเนี่ยลาจีจูลีจูจีนาตากูหลังเนี่ยหลังจีเดียนาตัวเจ้าลู่เจียงจีเฮากูหลังจีข้ามีเดเจียอยู่เจ้าตัวเจ้าลู่ปลายนี่หนูนาจีกูเสียวันลวลีกูเจ้าลีดอกสีเจียวตั้งข้าจีว่าจะพัวตัวตอนเดิมเด็กนุ่งจีรีจับเลยตัวตอนเดิมป้าสีมีหนังนาตาหนุ่งนาจีจีจีตุเสือลวลาลีนาลาวีแกกูสามียังพงยืลีก่อวันโยสีลีดูยาจีตีตัวเจอเจอดีเอก่อนวันดูสิลาจากูชีเอจีเสียวันลวลีนาจาอยู่ลาจาจีเอดูสิจีนวันจีนาตากูหลังจีเดียนาตัวมูอยู่ปลาจีหอกูหลังจีเออีคาดีลาอยู่จีเอนี่หนูเนี่ยนากาย้อนโมเจกูเจจีเสียวันลวลีนาโดลาจีย้อนตั้งกาจีตากาหนูจีเลยนาเจเนี่ยจีเสียวันลวนาลาตัวดีอ่ะแต่บุรีเนี่ยสวดเดียวสวดเสร็จปวดปวดเขียนลงเนาะหายต่อจากหายแล้วสิเดี๋ยวทีละนิดไปที่หุ่นเชี่ยทีเดียวก็จะหายหายต่อจากหายจากเสียหายจากสิ่งที่เคยหายต่อนี่ยัยni dong tie gu yue mu wa ka nen a tie ko nya na la tong du ta mi ti na gu ji mo
一人米村米多村的那种都大米的那还鼓励我走都爱我记得多在天那农米县的大米的种你都那呀鼓励的多在天那哎姑妈嘎扎里巴扎诺咱俩多地大嘎那那嘎吉努米下哎我都有人大姑啊扎马母天呀阿弥蒙吉隆都啊你呀哎兄弟姑你把些你弄爹姑月母阿哥那姐哥一人心那那东土的米地那爱姑寂寞米莫叫寂寞一人成多一土人爱姑你万丈如天月季地多在他的故意我的照你不懂路正烈多地道地道迷蒙地人都在个那古墓爱个巨仙吧仙里龙大古啊萨玛母天西那地你都写罗那么啊写要写的侬又不要，我才不会喊侬呢，着急了。那这个应该压好，没容易。那今晚嘞？还干得，还干得，到晚上，到晚上，还早把整排都拉过去了，中间来了。你来。有兄那古米年在的高哎，我有西里路呀几得多，拉着车车古年在的住住扎嘎路西有那梦个月说着。来的人也说能够有人母大的西昌的王狗王头长荣落哪里哪扎干都西有如个母个这古朝扎的长度我大概几度路有几天冷得好冷些给我路我那么高三千路了千马了我真要你爱哪里哪地都天了兄那姑娘在里高哎我有路月母都爹爹扎干路地路如马一个月说着来西拉一说能个有人大地西人一个母个这姑娘的几度路有几海海冷的拉萨拉的扎的的个母个这姑娘的这扎米的中度那间这姑娘
mơ cò lú mi chế rằng sinh nghe rằng gà nó cá cừ lù lì ya cho tu cơ cho lùng xe cho cò hình là mong hoa cổ hoa thơ nhớ hai trong lùa nó chả cả thu lù là si ru ma ca ya sua ta chi ku e ta ta ti trung thu na ku ya ya ca chi ku che ca gì che ho ra trung ti na lu ki lu ti ti lăng ma mi ta su đề ti su đại cha ca ya sua ta chúa nâng mô chê cú ê nô na mi sa yên thông dư rong loa na ca yoa hai ra tư chê cho chí tu yi chân na mông xe chê thẻ rong li cha na mông hoa gồ hoa râu nhó ca nu lù la si ru ma ca yo sua ta sua ning mu ma ca che ku e ka ku xie chan du tua xin thi e ku ya ya ca che chi tu yo ti dia lang che tong te na ni ka ye su da ho ra tua su li nia e cha ko mu to trung ti u che ku nha to ta ti trung thu na e ko yo hai ra tu che to chi tu yi chen nha ta ka thia la rong xie la che nia mo mi la sinh sa si trung tê na tê chê na ta lu li tê ta mù trung tông ếp nâng gờ đau ra yoa mù tù tê gờ hai ra tư chê cho chi tu yi sinh nha ta ca tiền đau ta ếp nâng gờ đau lu xê rung a mô ตอนจะหายมาซะกะเจ้าหายซะบ่ซะมาซะมาก็ก็กูบ่ติดต่อนะถ้าเจอกะเจ้าหายมาจะซะหายนี่กูจะป้องหายนี่กะเจ้าเสียอยู่หมู่นั้นอยู่ว่าเจ้าบริจาคซื้อหมอติดต่อมูเจ้าโดดๆนี่กูหายไปซะอย่างไอ้แม่มึงใช่ป่ะก็หายมาซะ ก็ไอ้หน้าซานะสิก็จะไปซะกูมายังจะซะถึงจะมาซะแต่อีหยังซะกูจะจําคอนเออก็ใช่จะมาหายมาโอ้ยินดีแก่ก็ให้แก่ก็ยังมาก็ชื่อผู้ไอ้ยอดตอนที่ใช้นาฬิกาตัวคุณย้อนเนาะสิน่ะสิหมอเอ้ยกูจะตะโลกันจ้ะนี่ที่ห่อเฮ้ยตะโลกันจ้ะเดี๋ยวก็คือชื่อว่าก็จะเคลียร์นี่ เดี๋ยวแกแค่ตัวเป็นหมอนะเป็นหมอนะก็พอเดี๋ยวเราได้ตัวเราได้นอนนะเราได้นอนดิบชายเปิดตานะก็ไปต่อไอ้เดี๋ยวสิไปอย่างไอ้เดี๋ยวสิโอ้ยยังซาได้ชิคือว่าอ๋ออาจารย์ให้ไปอีกแล้วเฮ้ยกูซาสต์ตัวเชี่ยวเดี๋ยวมาไหนไหวใช่ไหมไอ้เดี๋ยวกูยังมัวเช็คกันย้อนไอ้ปัตตากะเตี้ยคำใดแต่เช็คกันย้อน ไอ้กูจะต้องดูน้องกันจะก็กลัวสิก็อัดจริงๆนะก็หายซึ่งมาอาจจะหายมาหายจริงหายแล้วจ้ะทุกทีน้องตัวเราได้นอนใช้ท้อตัวเราได้นอนใช้ท้อกูที่เปิดตาเดียวมองก็จะหายก็ต้องบวชให้ลูกจ้าจ้ะไอ้กูเนี่ยจะจังเลยว่าจะปากกายจะมันแต่ก็จะมันแก่เนี่ยกูก็ขอซึ่งมาเนาะ Tak tahu kasih pelanggan lah, kat saya kasih, tak ada suasana.